نمی‌گویم که از دنیا جدا باش، نمی‌گویم که از دنیا جدا باش، به هر کاره که باشی با خدا باش، به هر کاره که باشی با خدا باش। আল্লার অলিয়ে সংক্ষেপে সমাধান দিলাইছইন, আমি কইয়ার না দুনিয়ার সব কিছু ছাড়িয়া তসবি লইয়া মসজিদর কোনাত গি বই থাকো, আর না অয় বাড়িঘর ছাড়িয়া জঙ্গলর বাসিন্দা অই যাও। نمی‌گویم که از دنیا جدا باش, দুনিয়ার থাকি সংসারদারি ছাড়িয়া যাইতায় গি, ইখান আমি কইয়ার না, বরং به هر کاره که باشی با خدا باش। দুনিয়ার চলার পথে যত আমল তুমার থাকি অইবো, প্রত্যেকটা আমল যেন আল্লা পাকের রাজি আর খুশির নিয়তে করা হয়। যেমন আমার পেটর জ্বালায় খেত করা লাগে, লাগে না, লাগে না? মাছ মারাও লাগে, বাজারও যাওয়া লাগে, চাকরিও করা লাগে, ব্যবসাও করা লাগে। তা অইলে আমি কিতা করতাম? আমি নিয়ত করমু, আমার অধীনে আমার ছেলে মেয়ে, বিবি বাচ্চা যারা আছে, এরারে লালন পালন করা আমার লাগি ফরজ। আমি এই ফরজ কাম আদায় করবার লাগি আল বাওয়াত বাড়াইলাম। যত সময় পর্যন্ত বন্দায় আল বাওয়ার কাম করবো, প্রতিটা সময় আল্লা পাকে তারে নেকি লেখাইয়া দিবা। তার ঘরো তরকারি নাই, সালন নাই, ভাত খাইবার কুন্তা নাই। বেটিয়ে কইলো, "বাজারো যাও।" ব্যাগ আতো লইয়া আটিয়া যে বাজারো যাইবো, অউ নিয়ত করিয়া যে আমার এরারে লালন পালনর জিম্মাদারি আমার, বাজার খরচ করারও জিম্মাদারি আমার, কাজেই বাজার খরচও এরার ই ফরজ আদায়ের নিয়তে যাইয়ার, অউ যে ফরজ কাম আদায় করবার লাগি তাইন বাজারো যাইরা, যাওয়া আওয়া বাজার করা সবগুলিটারে আল্লা পাকে এবাদত লেখাইয়া দিবা। তবে একটা জিনিস খেয়াল রাখি, খেত করা তো আল্লায় সওয়াব লেখাইয়া দিবা, ফেসকুন্দা মারিয়া নিবা। মাতইন না। চাইরটা ঘাস দইতো ফেসকুন্দা মারি দেয়। মাতইন না। চাইরটা ঘাস দইতো, ঘাস, আটু পানিত লামছে, ফেসকুন্দা মারি দিছে। খেতো কাম করাত গেছে, মানুষ অকল সমান নায় বা। কেউ ফেসকুন্দা মারে কাপড় কিছু ইয়ে করিয়া, আর কেউ তুলতে তুলতে একেবারে আম্বরখানা পর্যন্ত তুলিলায়। এমন তুলা তুলছে, আরো জনে চাইলে শরম করে, চায় না ইবায়, তার ডিজাইন দেখিয়া খালি শরমায় আরো জনে। মেইন সেন্টার বাজার সারা উদাম। ফেসকুন্দা এমন মারা মারছে, মেইন সেন্টার বাদ দিয়া সারা উদাম করিলিছে। কও, ঠিক করছে না বেঠিক করছে? ই ফেসকুন্দা মারতাম না ছাড়তাম? মাততে, মারতাম না ছাড়তাম? তুমি আদিকলা গিরস অইছো নি? অলিপুরি সাবর বাপর 22 আল জমিন আছিল। কয় আল? 22 আল। কালা মার্গিনর সেলোয়ার, কালা মার্গিনর শেখাব্বন, কালা মার্গিনর ফাগড়ি লাগাইয়া বেটায় ফেকি আল বাইতা। কান্দাবায় মানুষ গেলে কইতো, "ইয়াল্লা মৌলভী সাব, আপনে আলো আইলা কেনে?" ভাই, হুনছে? আমি আল বাইতাম না, কে বাইতো? ইগুরে এক দুফর ওয়াজ করি দিতা, এক দুফর। তুমি তো লইয়া গেছো বালা লঙ্গি, এখন তো জানে কইবো ফেক যেলা না লাগে, খালি আটাই। আলর লাগি, কামর লাগি মান্দা কাপড় আলাদা রাখি দিতাম। কম দামি কাপড়, বিশ্রী কাপড়, যেগু ফিন্দিয়া কুটুম বাড়িত যাওয়া যায় না, ইগু আমার কামর। আওরো যাইবার সময় টান মারি লাগাইবায়, আইয়া ধইয়া দিয়া বস, ইগু রাখি দিবায়। তে তো আর ই ফরজ তরক করা লাগে না। অয়তো কইবায় কি অখান যে, "হুজুর, ফেলাইন ঠেলাত যেবলা যায়, ই সময় কিতা করতাম?" ফেলাইন ঠেলাত যেবলা যায় ইছা মারাত। ই সময় তো ইতা নাই, এখন তো কুনু সময় কমর পানিত, কুনু সময় পেট পানিত যাওয়া লাগে। এখন ফেসকুন্দা না দিলে জুকে যে অপারেশন দিলাইবো, কিতা করতাম? মাতইন না। জুকে ধরে নি? জুকের ডরে তো তুমি ফেসকুন্দা দিয়া ফরজ তরক করিয়া জাহান্নামর জুকা অইগেছো। একটা দুইটা নায়, 10টা 20টা জুকেও যুদি তুমারে খায়, যতখান কষ্ট অইবো, জাহান্নামর আগ্নির সমান অইবো নি? হ্যাঁ? তা অইলে পরকালর ব্যাপারে যুদি তুমার বিশ্বাস থাকে, আল্লা পাকর নাফরমানি করলে জাহান্নামো যাওয়া লাগবো, ই বেটায় মরলেও হে ফেসকুন্দা দিতো নায়। তে আও, তুমরা গিরস্তি করবায়, আমি সিস্টেম কইয়া দেই। দিতাম নি? আওরো কাম চলের বা। অউ আওর ইগু তারা মেশিন লাগাইছইন, পরদিন আইয়া দোয়া করি গেছি সকালে, দেখিয়া গেছি, দেখিয়া গেছি। লাগাইবা সেলোয়ার বা ট্রাউজার, আর অনকু তো বারাই গেছে, অতা কিতা ট্রাকসু নি, হ্যাঁ? ইগুর নিচে লাগাই দিবা ইলাস্টিক, টাইট করি পাও ধরবো, জুক আর পারবো নি ঠেলিয়া হামাইতো? পারবো নি? আর ইবায় ফিনবায় নাভির উপরে, না নাভির নিচে? মাতইন না। ফিনতায় নাভির উপরে না নাভির নিচে? বেশিরভাগ মানষে কাপড় ফিন্দো যে এখানে ইমানদারি মাতিও, নাভির উপরে ফিন্দো না নিচে ফিন্দো? মানুষ বালা, হাছা মাতিছে, হাছা মাতিছে। নাভি থাকি আটু পর্যন্ত গুরিয়া রাখা ফরজ সর্বদা। এখন এই বেইমান অকলে আমরারে অলা সিস্টেম দিছে। আগে আমি ছোটবেলায় দেখতাম যে প্যান্ট লাগাইতা, তারা অউ নাভি বরাবর অলা আর বেল্ট মারা থাকতো। এখন ইগুরে লামাইতে লামাইতে তারা একেবারে আম্বরখানাত লামাইলিছইন। মাতো না বা, প্যান্ট অলা দুই চাইরজন খাড়া অইলে তো অখনউ দেখাইলিমু। একেবারে হউ চান্দির কান্দাত গেছেগি প্যান্ট লামতে লামতে। আর এরপরে শার্ট ইন করলো, নাইলে গেঞ্জি ইন করলো, ইন বুঝছো নি, অবার ভিতরে দিয়া হারাইয়া কি বাবু। বাবু অইছে। এখন অকল তো বেনমাজি নায়, ইতা প্যান্ট যেরা পরইন নমাজি আছে না নাই? বউত মানুষ নমাজি আছে। ইমাম সাব যে সময় রুকুত গেলা, হেইনও তো রুকুত গেলা। রুকুত গেলে শরীলো টান খায় নি না খায় না? খাইলে গেঞ্জি নিচমুখা লামবো না উপরমুখা? প্যান্ট কুন মুখা? নিচমুখা। গেঞ্জি গেলোগি উপরেদি, প্যান্ট গেলোগি তলেদি, বারাইলো যে জাগাখান, ইখান কুন জাগা? মসজিদর বারিন্দা ইখান। কিতা বারাইছে ইখান? মাতো। ই জাগা নমাজো গুরিয়া রাখা ফরজ নি না ফরজ নায়? সতর ঢাকা, 14 ফরজর এক ফরজ নমাজো সতর ঢাকা। দেখইন যান দোয়ার বই খুলিয়া। সতর ঢাকা ফরজ। আর নমাজ ফাসিদর কারণর মাঝে লেখা আছে, 3 তসবি পরিমাণ সতর খুলিয়া থাকলে নমাজ ফাসিদ। সইজদাত রুকুত তসবি কয়বার করি পড়ইন? পয়লা গিয়া রুকুত কইলো, "সুবহানা রাব্বিয়াল আজিম, সুবহানা রাব্বিয়াল আজিম, সুবহানা", তিনবার কইছে নি? খরগালানো উদাম? মাতইন না। খরগালা যেখান উদাম, ইখান গুরিয়া রাখা ফরজ নি না ফরজ নায়? কউক্কা নমাজ রইছে না গেছে? সইজদাত গিয়া আরো তিন তিন ছয়বার এক রাকাতো, সুবহানা রাব্বিয়াল আলা। ই সময় তো টান খাইয়া আরো মেলে। অন খরর কাতারো যে বেটা আছে, এ চাইতো গিলা তার শরম করে, ই কিতা দেখা যায়। ই প্যান্ট ফিনতায় না ছাড়তায়? এ বেটাইন মাতো। ওয়াজ অইবো বাদে। আমি অউ সিফার যেগুন আমার চকুত পড়ে, খেয়ালো অতা একটু কইলে, ইতা তো অকল হুজুরে অকলে কইতা নায়। অকলে সেবও পাইন না, আর শরমাইনও, আর আওয়াম মহরুম থাকে, মিয়াছা অকলে ওয়াজ করবার কারণে, খালি বাসা বাসা ওয়াজ করিয়া, আর সুবহানাল্লাহ, আলহামদুলিল্লাহ, আর ঠিক কইয়া কইয়া, এশকালো যাইবার সময় দেও 25,000। যাইবার সময় আর ইসু জলাকার খিচ্চা গাইয়া শেষ। আর ইগু নমাজও ফুটকি উদাম, ইগুর আর কুন্তা মাততায় নায়। ইগুর নমাজ যারগি, ইগুর ব্যাপারে কুনু মাত নাই। ইতা ওয়াজ করলে তো দাওয়াত দিতো নায় আর, মার দরবার লাগে খালি সাইটে দি ওয়াজ। ও ভাই, বেজার অইছো নি? আমার এই কথা কও, যেখান কইছি ইখান হাছা না মিছা? ই যে কম্বল উদাম অই যায় রুকুত গেলে, সইজদাত গেলে, ইটা ধরতাম না ছাড়তাম? কেউ ধরতো, কেউ ছাড়তো। কও ছাড়তাম? কিতা করতাম? ও ভাইয়াইন, খুব খেয়াল করিও, ইতা দেখো, এখানে এলার মাঝে নমাজ যারগি, এলার মাঝে নমাজ যারগি। তিন তসবি পাড়ন অইলে নমাজ শেষ। এ রুকুত তিন, বাদের রাকাতো আরো তিন ছয়, পয়লা রাকাতো আরো ছয়, বাদের রাকাতো আরো ছয়। হে 12 বার ই অপরাধ করছে। এরপরে সালাম আলাইকুম, সালাম আলাইকুম কয় নি না কয় না? নমাজ অইছে নি না গেছে? গেছে। ইনশাআল্লাহ, ইতা আর করতাম নায়। কও, ইনশাআল্লাহ, ইনশাআল্লাহ। প্যান্টটা নাভির বরাবর ফিনমু, ইনশাআল্লাহ, ইনশাআল্লাহ। আয়, আর যেটা আছে, ইটা আর ফিনতাম নায়। যেটা আছে, ইটা আর ফিনতাম নায়। আরো, আল্লাহ, ওয়াজ কুনবায় করতায়? আমি যে হাদিসও ধরছিলাম, ওখানোরও কিনার লাগাইতাম পারতাম না। তর্জমা ইয়ো রই গেছে, আয়াত রই গেছে। তাল পাইয়ার না। তাল পাইয়ার না। মনে মনে তো অকলরও হাউস যে আমি যেদিন মারা যাইমু, ফিরিস্তা অকল তো আইবা আমারে জান্নাতি কাফন লইয়া আমারে বেহেস্তো নিতা। হাউস নায় নি? আমি যুদি কই বলে, আপনারা কে কে দুজখো যাইতা, কেউ আত তুলবো নি? তুলতো নায়। যুদি কই বলে, আইজ ফজরর নমাজর জমাতো কে কে হাজির আছলায়, কজন খাড়া অইতায় পারবায়? অকল, অকল। কিছু হাত উঠছে, কিছু না। জি, জি। এখন যেরা কয়জনে আত তুলছইন, খালি এরা বেহেস্তো যাওয়া দরকার, আর অকলর যাওয়া দরকার না? তে ফজরর নমাজ পড়মু তো ইনশাআল্লাহ। হ্যাঁ? ফজর অক্ত তো বরুণার সাবে হনো কইয়া আইছইন আল মুনাদি, "উঠো, উঠো।" মাতইন না। হ্যাঁ? "উঠো মমিন মুসলমান হও, ঘুম হইতে নমাজ ভালো।" ঠিক আছে? আসসালাতু খায়রুম মিনান নাউম, আসসালাতু খায়রুম মিনান নাউম। হ্যাঁ? ঘুম হইতে নমাজ বালা, ঘর থাকি মসজিদ বালা। মাতইন না। কেউ কইতো না, একজনে কয় তে কইবা, "ইগু পাগল অইগেছে।" মাতইন না। আমার মহল্লাত এক জোয়ানে ডাকে, বউতে না করইন বলে তারে। আচ্ছা, কাম বালা না খারাপ? আপনারা নিয়ত করি যাউক্কা, ফজর অক্ত যারা মসজিদো যাইবা, কেউর দুয়ারো গিয়া থাবা দেইন না, যান গেইলেইব। পদে দিয়া আটি আটি যাইবা, "আসসালাতু খায়রুম মিনান নাউম, আসসালাতু খায়রুম মিনান নাউম।" ঘুম হইতে নমাজ ভালো, উঠো মমিন মুসলমান হও, ঘুম হইতে নমাজ ভালো, উঠো মমিন মুসলমান হও। হ্যাঁ, ঠিক আছে? ঘর হইতে মসজিদ ভালো, ঘুম হইতে নমাজ ভালো। আল মুনাদি তো অকটাউ। বরুণার হুজুর যে একটা কইন আল মুনাদি, ইটা তো অকটাউ। অখান কইতা। আপনে মসজিদো যাইবার সময় অলা হাউকাইয়া হাউকাইয়া যাউক্কা। আপনার আওয়াজ হুনিয়া যজনর ঘুম ছুটবো, মসজিদো যাইবো, তারার নমাজ কবুল অইলে অউক, নাইলে নাই, ডাকনেওয়ালারে কবুল নমাজর সওয়াব দিলাইবা। যে কথাটা কইতাম আছিল, আরো থুড়া কইলাই, বেজার অইও না। হ্যাঁ? জোয়ান অকল, বেজার অইও না। তুমার লগে আমার কুনু দুশমনি নাই। তুমার লগে আমার জাগা লইয়া মাইর নি? তুমার লগে আমার আগর কুনু কুটুমিতা নি? বেড়া লাগছে? তুমার বালাই লাগি কইমু, বেজার অইও না। নাভি থাকি গন্টা পর্যন্ত আমরার কাপড় ফিন্দার সীমা, আঁটুর নিচে যাইতো, গন্টার উপরে থাকতো। বউত ভাইয়াইন্তে গন্টার নিচে লঙ্গিও ফিন্দইন, পায়জামাও ফিন্দইন, প্যান্টও ফিন্দইন। হাদিস অইলো, "মা কানা আসফালা মিনাল কাবাইন ফিন্নার।" পানি আখির নিচে যে লঙ্গি ফিনবো, প্যান্ট ফিনবো, সেলোয়ার ফিনবো, মাইনষে কাপড়ে মিলাইয়া দুজখো। মানুষও দুজখো, কাপড়ও দুজখো। এখন কিছুদিন যাবত আরোকটা সিস্টেম বার অইছে, থ্রি কোয়ার্টার। মাতইন না? ইটা কতখান লম্বা? গন্টার উপরে আঁটুর নিচে। ইটা লাগাইয়া আবার ভাব করে, আটে যে বাক্কা ভাব করে। মাতইন না? হ্যাঁ? আপনে কিতা মনো করইন? গন্টার নিচে কাপড় ফিন্দা হারাম জানিয়া হে অনো তুলছে, না তার মুর্শিদ যেগু টিভিত দেখছে, ইয়াহুদ আর নাসারা হগ্গে ফিনছে করি ফিনছে? মাতইন না? ছোটবেলায় আমরা মাদ্রাসাত পড়ার সময় মাথা কামাইতাম। আমরারে কওয়া অইছে মাথা কামানি সুন্নত, আমরা কামাইছি, বউত বড় অইয়াও কামাইছি। পথেদি আটলে, চুলাইল মাথা ডুলাইয়া, হিঙ্গের কাটা ফুটাইয়া, চুলাইল মাথা টিন টিন, এক পয়সায় দা বউ কিন, ছিড়াইতো। আমরার আঞ্চলিক ভাষায় কইলাম আর কি। ইতা কইয়া তারা আমরারে ছিড়াইতো। হেরা তো মাথা কামায় না, যে কামায় তারেও আব্দুল হাসিম বানাইলায়। ইদানিং কিছুদিন ধরি হাই পাই ভদ্রলোক মাথা কামাইলা, আপনারার নজরো পড়েনি? সুন্নত জানিয়া মাথা কামাইছে। কেনে কামাইছে? তার মুর্শিদ যেগু প্লেয়ার, খেলার, হগ্গে মাথা কামাইলিছে। তার অনুসরণে মাথা কামাইলে গতর গতর করে, আটে যে বাক্কা গতর গতর করে, মাথা কামাইয়াও যে আটে বাক্কা বাব বাব করে। সুন্নতর লাগি করছে, কাম তো অইছে, কিন্তু কুন্তা তো পাইতো নায়। থ্রি কোয়ার্টার তো ফিনছে ঠিক আছে, বরং ফিন্দি আরো পাপ অইবো। কিলা? হাদিস শরীফো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "خالفوا اليهود والنصارى", ইয়াহুদ নাসারার উল্টামি করো, মুখালিফত করো। কোরআন শরীফো আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইন, "يا أيها الذين آمنوا لا تتخذوا اليهود والنصارى أولياء." হে ইমানদার অকল, ইয়াহুদ নাসারারে দুস্ত বানাইও না, "بعضهم أولياء بعض", হেরা তো পরস্পর পরস্পর দুস্ত, আর তুমারে মারবার লাগি তারা ভিতরে ভিতরে এক। ইয়াহুদের অনুসরণ, নাসারার অনুসরণ, আমার আল্লায়ও না করছইন, আমার নবীও না করছইন। আমার মুসলমান ভাইয়ে মাথা কামায় ইয়াহুদ নাসারার অনুসরণে, আমার মুসলমান ভাইয়ে থ্রি কোয়ার্টার ফিন্দে ইয়াহুদ নাসারার অনুসরণে। এখন আরোকটা বারাইছে শর্ট প্যান্ট, মাতইন না? আরোকটা বারাইছে শর্ট প্যান্ট। ইটা কতখান লম্বা? ইটা আটুর তুরা উপরে উঠি যায়, ফরজ রইল না গেল। এরপরে আটে যে বাক্কা বাব বাব করে, কার থাকি লামিয়া অলা ডিজাইন করি আটে, লন্ডনি লন্ডনি বাব করে। কার থাকি শর্ট প্যান্ট লাগাইয়া লামছে। ইটা আমরা এখনো আছে, চা বাগানর যে লেবার, এরার যে বাবু, বাবুয়ে লাগায় শর্ট প্যান্ট, এখনো লাগায়। মাতো না? চা বাগানর লেবারর বাবু যেগু, হে হুন্ডা লাগাইয়া চক্কর দেয়, তার বিধান অইলো শর্ট প্যান্ট। ঘরো যেছাতা ফিন্দো, হুন্ডা লাগাইয়া ডিউটিত গেলে শর্ট প্যান্ট ফিনতে অইবো। এখন হে বেটায় শর্ট প্যান্ট লাগাইয়া বাব বাব করে। কও, ইগু ধরতাম না ছাড়তাম? গাঁও দেশরও কিছু বিদেশ থাকি আইয়া লামলে পাই আমরা, শেপ পাইছি তে কইলাই, দুইওজন থাকইন তে সুজা অইযিতা। আর অইন না তে তানরে জানাই দিলাম, আমার দোষ আমি ছাড়াই লিলাম, ঠিক আছে তো? এই শর্ট প্যান্ট ফিনতাম না ছাড়তাম? আতা উঠনি বয়সর ফুয়াইন রে বা, প্রায় খালি শর্ট প্যান্ট লাগাইয়া আটইন। আর মিজাজটা অলা খারাপ অয়। এগুরে এদিন কইলাম, "কিতা বে, তোর বাপর অত পয়সা, একটা লাম্বা প্যান্ট তোরে কিনিয়া দিতো পারলো না, ইগু লাগাইয়া আটস কেনে?" আরোকটা আটুর নিচেও ফাড়া, উপরেও ফাড়া। মাতো না? 2 বছর আগে উপশহর থাকি খুব হাই ফাই বাসা, আমি গেছি ইনো। এক ফুয়া আইছে, ইটা ইউসুফ আলাইহিস সালামর লাখান সুন্দর। আইয়া বইছে খালি অতা করে। আমি ওই যে খাইসমুইস খায় কেনে। আখতা খেয়াল করলাম দেখি তার আতর তলে চামড়া তো লাল, আর আজেবার চিবা বায় লাল চামড়া দেখা যায়। ও আত দি হুজুররে দেখিয়া শরমাইয়া ঘুরিলিছে। গাড়িত শরমাইয়া ঘুরবো নি? অতা ফুড়িনরে দেখাইতো করি। ও যে একটা ফুড়িন, মাতো না বা। হেরাও হাজিয়া থাকতে, থাকে ফুয়াইনরে দেখাইতো করি। ফুয়ায় কইলো, "তে আমি ছাড়া না পারলে অগালা তুরা তোরে দেখাই।" হেও লাগাইছে একটা। আমি হিদিন এগুরে কইলাম, "আচ্ছা, আমরা তো আগে দেখছি হকরানির ফুয়াইন্তেও ফাড়া প্যান্ট ফিনছইন না।" মাতো না? হকরানি বেটির ফুয়াইন্তে ফাড়া প্যান্ট ফিনছে নি? তে অখন ধনির ফুয়াইন্তে দেখি ফাড়া প্যান্ট ফিন্দইন। মাতো না? এর মাঝে জিকাইলে কইবো, "জি না, ইটা পাইস।" আরে বাপ রে বাপ, ডিজাইন। হ্যাঁ? আহা। কও, ইটা নবীর দেওয়া না ইয়াহুদ নাসারার দেওয়া? ধরতাম না ছাড়তাম? ইনশাআল্লাহ কও। ইনশাআল্লাহ, ইটা আর ফিনতাম না, ইনশাআল্লাহ। ফাড়া যেটা, গরিবর প্যান্ট, মাতো না বা। ধনির প্যান্ট নি ইটা? ফাড়াটা, আল্লাহ, মার্কেটো যেদিন কিনছে, ওদিনও ফাড়া। যেদিন কিনছে, ওদিনকু হে ফাড়া, ই ফিনতে ফিনতে ফাড়া নায়, ইগু ইচ্ছা করি কাটিছে। তো কেউ কেউ দেখছি লাল কাপড়র টুকরা ভিতরেদি দিয়া সিলাই করছইন, ইগু আরো ডিজাইন। অউ ফাড়ার তলে লাল কাপড়, চামড়া দেখা যায়, শরম করে, লাগাইছে আরো ডিজাইনর টুকরা এখান, তো ইগু অইগেছে আরো ডিজাইন। এখন বর্তমানে যত বগডুল অত ডিজাইন। আগে যেটারে মানষে বগডুল কইতা, মাতো না, সারা ডিজাইন অইগেছে। দেখবায় আমরার ফুয়া ভাতিজাইন্তে খরগালা একারে, ডুফাইয়া একারে, মাতো না, হ্যাঁ? আর সনফুতা অনো। টুল্লিত কিতা? সনফুতা। নবীর তরিকা না ইয়াহুদ নাসারার? নবীর তরিকা না ইয়াহুদ নাসারার? ইটা হে চুল কাটে, কতইল বাদে? এখরে। এর মাঝে অকলর চুলে কথা মানে না। ফুড়িন্তে যে বেন লাগায়, অতা বেন লাগায় রে বাবা, অলা বেন লাগায় মাথাত। ফুড়ি নি বা? ফুড়ি নি? ফুড়ি নি? কিতা? ফুয়া? তে ই বেন কেনে বা মাথাত? বলে, চুলে কথা মানে না, আগেদি আইও। অগুরে জাতা মারি থইছে, খরেদি যাইতো করি, ডিজাইন। হ্যাঁ? তুমি নু ফুয়া আছলায়, ফুড়ি অইলায় কেনে? হ্যাঁ? ই বেডঙ্গা চুল কাটতাম নি রে ভাইয়াইন? কও, কও, কাটতাম নি আর ইতা? কাটতাম নি? ছাড়ি দিতাম না নি, ইনশাল্লাহ কও। ছাড়ি দিমু ইনশাল্লাহ। নরমাল কাটলে 50 টেকা, ইগু কাটলে 250 টেকা। এবায়ও গেল, হেবায়ও গেল। খোদাও বিগড়াইলায়, রসুলও বিগড়াইলায়, টেকাও খুয়াইলায়, আর বদনামও হাসিল করলায়। উঠনি বয়সর যারা, হেরা খালি চাইবো, কুন ডিজাইনে কাটছত বে দেখি। আল্লাহ, ডিজাইনর শেষ নাই। পয়লা আইছিল না নি, অবায় এক রেক সাদা, মাতইন না। কাটিয়া আর অবায় দিলাইলো একটা বেটিন্তর লাখান। ইগু অখন তলে পড়ি গেছে। অন ডিজাইন করিয়া ফেসাইয়া ফেসাইয়া। অলা কিতা আরো বানায় অনো মেশিন দিয়া। মুহাম্মদী সুরত না ইয়াহুদ নাসারা? ইতা ধরতাম না ছাড়তাম? কও ইনশাল্লাহ ছাড়তাম। ইনশাল্লাহ ছাড়তাম। আল্লাহ। আনুষঙ্গিক দুই চাইর কথা কইলাম, সারা কইলে বেড়া লাগি যাইবো। অতাও যে কইছি, কেউর মনে অয় বমির ভাব করের। অউ যেখনাইন কইছি, বউতর বমির ভাব করের। আর কাইল মাতবো, দেখলায় নি, চুলাইলিছে মাধবপুরিয়ে। কাইল মাতবো রে বাবা, মাধবপুরিয়ে চুলাইলিছে, আর বেটাইগু মুখ কাটা। মাতবো অকলে নায়, যারার উপরে পড়ছে তারা মাতো। গিয়া কইমু, "রায়হান ভাইরে, ই মুল্লারে আর দাওয়াত দিও না, বাজো, খালাইলা সিধা।" কইমু গিয়া। ও ভাই, তুমার ভালা লাগি কইছি। তুমার, মাতো না, তুমার ভালা লাগি কইছি। তুমি যুদি ইলা থাকো, তে তুমার উপরে আল্লাও বেজার, নবীও বেজার। হাশরর ময়দানো যেবলা গি উঠবায়, পানির ফিয়াস তো ই পরিমাণ থাকবো, ইটার কুনু খতিয়ান দেওয়া যাইতো নায়। এই সময় রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাউজে কাউসার থাকি পানি পান করাইবা, কইরা, "আসমানর তারকা যেলা অসংখ্য, পিয়ালাও অসংখ্য। আমার পিয়াসা উম্মত আইবা, আমি নবিয়ে এরারে আমার নিজের আতে হাউজে কাউসার খাওয়াইমু। যার পেটো এক ফুটা হাউজে কাউসার হামাই যিবো, হাশরর ময়দানর গরমে বেহেস্তো যাইবার আগে আর তারার পিয়াস লাগতো নায়।" ও ভাই, হাউস আছে নি নবীর আতে হাউজে কাউসার খাইতাম? কও না। হাউস আছে তো ইনশাআল্লাহ। নবীর তরিকা বাদ দিয়া ইয়াহুদ নাসারার তরিকা ধরিয়া যুদি কই ইনশাআল্লাহ, তে পানি জুটবো নি রে ভাই? জুটবো নি? জুটতো নায়। নবীর মহব্বতরে দিলো জাগা দেও। নবীর মহব্বতরে দিলো জাগা দেও, আর দিয়া মনরে বুঝাও যে আমি ই কাম করিয়ার আমার নবীর তরিকা মতো আমি নবী পাইতাম। মাতো না। আমি ই কাম আমার আমল অলা আমি করিয়ার নবীর তরিকা মতো আমার নবীরে আমি পাইতাম। হাশরর দিন যে সময় আমার ফুয়া ভাগবো, ফুড়ি ভাগবো, মা বাপ হকল লগ ছাড়ি দিবা, আর নবীয়ে খালি কইবা, "আমার উম্মত, আমার উম্মত", অউ বিপদর সময় আমি আমার নবীরে কান্দাত পাইতাম।